기침과 가래는 단순한 증상이 아닙니다. 기침과 가래를 통해 기관지, 폐 등의 호흡기 기능과 점막의 상태를 추론할 수 있습니다. 이러한 기침과 가래의 양상이 오랫동안 지속된다고 하시면 질환의 이완뿐만 아니라 일상의 삶이 힘겨워지신다고 하십니다. 만성적인 기침과 가래의 경우에는 기관지, 폐의 문제뿐만 아니라 다른 2차적인 문제가 같이 겸해지는 경우가 많습니다. 기존 의료의 뛰어난 검사와 처치를 통해서 여러가지 시도를 해보셨지만 반복되는 기침과 가래 등으로 힘드시다면 동양한의원의 해수시소탕에 도움을 청하십시오.